মর্জিনায় কইলো, "দুলাভাই, তুমার পোস্টটা বেশ খুলা।" চয়নালে হাছাউ তলে চাইয়া দেখইন তান প্যান্টর চেইন খুলা। হায়। কেনে রে ভাই, তেল চুরাত কিতা লাগে? বেটিন্তে অলা ডর ডরাইন রে। ও আচ্ছা, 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 বুঝছি, বুঝছি, অয়, অয়। ওইখান আছে, ওইখান আছে। ইংলিশর উপরে থাকি তো ওদিন থাকি বিশ্বাস উঠি গেছে। যেদিন দেখছি সাইকোলজি বানানোর মাঝে এসও নাই, সিও নাই, পিছে চলো যায়, পিছে চলো যায়। তো তুমি যে হউর বাড়ি গেছলা পয়লা বার, কেন ঘটনা কইতাম নি ওগুলো? জয়নাল বলে একজন কোনো হউর বাড়ি যায় না আর কি। হউর বাড়ি যাইতারে ও শুনা মনো তান খুশির জাগাও না আর কি। না, আমি না। না, না, তুমি গেছলা, হ্যাঁ? আমি গেছি না রে ভাই, হউর বাড়ি যাইতে কিতা লাগে? বিয়া করছো না? বিয়া করছি। ও, তো বিয়ার বাদে বিয়া করলেও খালি হউর বাড়ি যাইতে আমি। না, পয়লা যেদিন হউর বাড়ি যায় না আর কি। যে খুশি তা নাকি। কিতা করতা, লন্ড্রি ঘরো গিয়া লঙ্গি পর্যন্ত ইস্ত্রি করি আনছে, আন্ডারপ্যান্টও ইস্ত্রি করি আনছে। আই ঘরো আইয়া দেখো, বউর হাত গুজে হুনে শেষ হল। সে যে কইছিল বিয়া করার লাগি, বেটিন্তরে লইয়া চলাও মুশকিল। হে সন্ত বেড়াছেড়া করিয়া বউরে লইয়া বাড়ি গেলা রাস্তাত। রাস্তার সামনে গিয়া পাইছইন তান পাড়ার ছোট ভাই এগু রাসেল। হি ফুঙ্গায় দোকানো বইয়া চা খার, টং দোকান। জয়নালে দেখিয়াও রাসেল ফাল মারিলো, "আসসালামু আলাইকুম চাচা, তুমার মারে লইয়া কই যাও?" জয়নালে গুসা করিল, "দূর উঙ্গা কবিস, কবিস, তোর মা, তোর চাচি বেটা, মানে।" ও আচ্ছা, না বলে কেসিং দেখিয়া তো বুঝা যার না। তো তা বেড়াছেড়া করি পরে চুয়াট্টা পয়েন্টো গেছইন, গাড়ি এখান চাওয়া, যেতে তো বাক্কা দূর, গাড়ি চাওয়া পড়তো। তখন গিয়া দেখুন, হকল ড্রাইভার হকল হরতাল ডাকছইন। কিতা করবা এখন, বাঙ্গারিঙ্গা কার এখান পাইলা, ওখানে রওনা অই গেছে। আধা পথ গিয়ালে গাড়ি বেঙ্গি খান আটকি গেল গিয়া। ড্রাইভারে হকলতা চেক করি কয়, "চাচা, তেল ফুরাই গেছে।" জয়নালে গুসা করি কইলা, "তেল ফুরাই গেছে, বেটা মুতি দে।" তো তা যাই হোক, বেড়াছেড়া করিয়া শেষ পর্যন্ত হউর বাড়ি গিয়া পৌঁছিলা। মানে হড়িয়ে তো জয়নালরে পাইয়া তো আসমান পাইলা, নয়া দামান, কিতা খাইতা উঠি উঠি লাগলা। আচ্ছা, তো আসমান পাইলে, একটা গান আছে না নি? কোনটা? ওগু থোড়া কইয়া কইন না। ওই যে আইজ আমারে আনিয়া দেও রে আসমানের চান। ওগু নি, ও চান পাইছো? গাও, গাও না, কোনটা, কোন গান? ও যে আইজ আমারে আনিয়া দেও রে আসমানের চান। ধরে দাও, আমার তো ইয়ান। সোনা বন্ধুর গান শুনিয়া। সোনা বন্ধুর গান শুনিয়া আমার দিলের সুতায় লাগলো টান, আইজ আমারে আনিয়া দেও রে আসমানের চান। ও বুঝলাম, ও আসমানের চান। ও চান। হড়িয়ে পাইছো। হড়িয়ে পাইছো। হড়িয়ে পাইলে, এর বাদে কিতা? এখন শেষ পর্যন্ত ডিম পাড়া মুরগি এগু আছে, লোকে সব বললা। ওই ডিম পাড়া মুরগ আগে জবো করতারে বাদে, তারপরে তিন চাইর বাড়ি দৌড়াইয়া ধরা লাগতো। ও, থাবা থাবি করি, এবারে আইও কথা। তো ডিম পাড়া মুরগি জবো করলা খাইলা, বিয়ালে হকল হালালে লইয়া গফররা। আখতা যখন হকল ফুঙ্গিন্তে কিলকিলে আসে। জয়নালে তান হুরু আলী মর্জিনারে জিকাইলা, "ও মর্জিনা, তুমরা আসো কেনে?" মর্জিনায় কইলো, "দুলাভাই, তুমার পোস্টটা বেশ খুলা।" জয়নালে হাছাউ তলে চাইয়া দেখুন তান প্যান্টর চেইন খুলা। হায় রে হায়, ই ঘটনার কারণে এত শরম পাইলা, সে গেছে কইছে সকালবেলা কিতা অইল। যাই হোক, তো হাইঞ্জা বাদে ওলা বাক্কা আগর ঘটনা, জয়নালে বিয়া করছইন তো বহুত আগে, সিনেমা হল আছে খুব। তো সিনেমা হলো গেছইন, হকল হালাহালি লইয়া। এখন হিনো গিয়া ইয়ো খাইছলা, চানাচুর বাদাম। খাইছইন, ঘরো আইয়া আতে আর বদনা লাগি গেছে। হালার বউয়ে জিকায়, "দুলাভাই, বান ছুটি গেল নি?" জয়নালে কইন, "নিজরও আছে না জান, বান্দির ফুড়িয়ে ঢং করে।" হে সন্ত রাইতলা বইয়া গফররা হকলর লগে। আখতা জয়নালে তার সোনার টুকরা বউর আত ধরি বই থাকলা, আহ, কি আরাম। আখতা দেখুন কারেন্ট আইছে, দেখুন জয়নালে কামলা বেটির আত ধরি বই থাকছে। হে সন্ত এই ঘটনার কারণে এমন শরম পাইলা, বাপর দোয়া জান খান তালে ইয়া পরে তো গিয়ে ফিরত আইলা আর কি। রিমন ভাই আর কি একটু সরল সোজা মানুষ, খুব সহজ সরল। একমাত্র মানে আমি চিনি জিলাপির মতো, কোনো ফেস ওয়াশ নাই তার মাঝে। তো ইটা জুনিয়র জিলাপি কই আর, সিনিয়র জিলাপি নায়। না। জিলাপিও তো আবার দুইটা অই গেছে এখন। বাজারো দেখি জুনিয়র জিলাপি একটা বার অইছে অত বড়। আর একটা খাইতে জুনিয়রটা মজা। মজা, দামও কম। হয়, হয়। তো কিলা বানায় আল্লাহ জানে। ও জিলাপি লাখান আপনার মাঝে কোনো ফেস নাই, বুঝছেন না? তো যেবলা গেলা আপনে, হউর বাড়ি যাইবার সময়, এখন নায় আপনার কত আকল বুদ্ধি অইছে, যে সময় বিয়া করছিলা, ই সময় আপনার কুনু জাত আকল আছিল না, একবারে বেআক্কল আছিলা। ও আপনার আম্মায় কইলা, কইলা রে বা রিমন। ওই তো যাওয়ার দেবেন। ওই, ঈদর কথা কইরাম। গত ঈদ। গত ঈদ। তো আপনার আম্মায় উঠিয়া কইরা, আমার খালাম্মায় কইরা, "ও রিমন, হউর বাড়ি যাইরে রে বাবা, এজরা সেভ করি থাকিস, আর বেশ কুন্তা মাতিস না।" মাতিস না, ও কারণে কইছইন যে বুঝরা যে আগুয়া ফুয়া গিয়া কিতা কুনবায় মাতবো আর কুন বেড়া লাগাইবো। অখন রিমন ভাইয়ে ইখান হুনিয়া হউর বাড়িত গেছইন, গিয়া তাইন বইত আছইন। ও সবে আইয়া মাতাইরা, হালা আইরা, হালি আইরা, যে দুলাভাই কিতা খবর, বালা আছো নি? তো হউরে আইয়া জিকাইরা, দামান বালা আছো নি বা? কুন্তা মাতইন না, একবারে নিরাই অইয়া বইত আছইন। অখন তাইন যে এমন নিরাই অইছইন, একবারে আর কি কুনু মাত কথা কুন্তা নাই। ইখান দেখিয়া হড়িয়ে কইলা রে, দামান কিতা মনো কয় আউয়া না কিতা, মনো কয় আমার কপালো টাটা পড়ছে। অউ আস্তে আস্তে আইছইন, দৌড় দি হড়ি, আইয়া কইলা, "ও বাবা, দামান বেটা, মাতো না কেনে রে বা?" বুলে, "গো আম্মা, মাতিয়ার না, আমার আম্মায় না করি দিছইন। আমার আম্মায় কইছইন গো, বেশ মাততাম উঠতাম না এর লাগি।" অউ হড়িয়ে কইরা, "আগে হুনছিলাম দামান একটু আউয়া, তেউ মনো কয় মায় আইবার সময় কইছইন, বাবারে মাতিস না, কুনবায় কিতা মাতবে আর কুন বেড়া লাগবো।" অউ হড়িয়ে বলে, "আচ্ছা রে বা, দামান দিতে অসুবিধা নাই রে বা, মাতো মাতো, ইতা তুমার মায়ে কউক্কা, ইতা মায়ে কিতা লাগি কইছইন আমি বুঝিয়ার, তুমি মাতো, কুনু অসুবিধা নাই।" অউ উঠিয়া যে তুমি উঠিয়া কইছলায়, "আসসালামু আলাইকুম আম্মা, হড়িরে, আপনার বিয়া অইগেছে।" বুঝছো না নি? আর যেই কথা তুমি উঠিয়া কইছো, আর অউ হড়িয়ে কপালো আত দিয়া কইছইন যে, "আমার হকলতা সর্বনাশ অইগেছে রে, আমার সবতা সর্বনাশ।" অউ উঠিয়া কইলা যে, "কাজ করো।" হড়িয়ে উঠিয়া কইলা, "ও বুঝছি রে বা, তুমার মায়ে কিতা লাগি কইছইন তুমি মাততায় না। তে আচ্ছা ঠিক আছে রে বাবা, তুমি আর মাতিও না, তুমার না মাতাটাউ বালা। তুমার মায়ে যা কইয়া দিছলা, তুমার মার কথাটাউ ঠিক।" একবার তুমার ঘরো যে চুর হামাইছে, বাক্কা আগে, আমার বিয়ার আগে। আচ্ছা, আচ্ছা। তো চুর হামাইছে তান ঘরো। চুররে আধা রাইত ধরছইন। ধরিয়া লইয়া যাইরা আটি, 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 আটি। আধা পথ গেছে, রাইত তো বাক্কা বুলে, থানাত লইয়া যাইতাম আয়। বিচার অইতো। আধা পথ গিয়া চুরে কইলো, "চাচা, আমারে যেতা শাস্তি দেউক্কা, থানাত দেউক্কা, চাচা, ওর অসুবিধা নাই। আপনার ঘরো আমার স্যান্ডেল জোড়া রইগেছে, অন লইয়া আইরা।" জয়নাল তো কি লাডু লাডু মানুষ, সহজ সরল মানুষ। উঠিয়া কইলা, "এই যা, জলদি যা, আমি অনো উবাইলাম, তাড়াতাড়ি আইবে, লেট করিস না কিন্তু।" দিছইন চুররে ছাড়িয়া, চুর আর আইবো নি, চুর তো গেছে। বাদর দিন সেম চুররে আবার জয়নালে পাইছইন, তান ঘরো ঢুকছে। এখন ধরিয়া লইয়া যাইরা, আধা পথ গিয়া চুরে উঠিয়া কইলো, "চাচা, আপনার ঘরো জুতাখান লইয়া আইছি, অখান তো লইয়া যাই।" "এই, গত কাইলকে ওলা কইয়া আইছলে না, আইজ তুই উবা, আমি স্যান্ডেল লইয়া যাই।" এন বাড়ি বড়লেখাত আছিল। আরে চুর ওলা গিয়া দোকানো হামাইছে। দোকানো হামাইয়া চুরে করছে কিতা, সবতা লইয়া গেছে গি, বেটা আইছে, আইয়া ধরছে, আইয়া চুররে। ওলা ঈদর সময় আর কি। সময়টা আছিল ঈদর সময়। তো চুররে ধরিয়া মারতে মারতে এমন মাইর মারছে, মারিয়া আর অউ চুর আস্তে আস্তে বারইয়া কইছে বুলে, "আর জীবনে ইবায়দি আইবে নি?" চুরে কইলো, "আর আমি জীবনে আইতাম নায়, অউ আইজকু আমার শেষ, আমি আর আইতাম নায়, আমারে ছাড়ি দেউক্কা।" অউ বেটার দুখ লাগি গেছে, কইলো, "তে আর যাউক গি, ওলা যেবলা মিনত করে, তে আর যাউক গি।" অউ গেছে গি চুর। বাদর দিন দেখা যায় সেম টাইমে সেম চুর অউ আবার আইয়া হামাইছে অউ দোকানো। এখন তো ভাই বেটার মাথা খারাপ অইছে, এমন মাইর আরম্ভ করছে। কয়, "তুইন কাইল কিতা করছত আর আইজ আবার আইয়া হামাইছত। কাইল নু কইলে বে হারামর বাইচ্চা জীবনে আইতে নায়, আর আইজ দেখি আইয়া আবার হামাই গেলে।" উঠিয়া কয়, "জি না, আমি ইতার লাগি আইছি না। আপনার দোকানো লেখা আছে, ধন্যবাদ, আবার আসিও। এর লাগি আইছি।" সবর লাগি ইখান নাই। ও, ইখান সবর লাগি না, ইখান কাস্টমারর লাগি, ইখান তো বুঝে না। তো আগে দোকানো লেখা আগে নু অখান কইয়া, দোকানো আগে লেখা থাকতো কাস্টমার অইলো লক্ষ্মী। ও, আর এখন লেখা থাকে রে, সিসি ক্যামেরা, আপনি সিসি ক্যামেরার আওতাভুক্ত। মানে চুর চুর মনে হয় কাস্টমার, যাইতায় কই রে বা, আটিবার জাগা নাই, বুঝছো না? এদিন করে ঘটনা তোমার। আর এখন রইছে তো আমার। আচ্ছা, শেষ করলাম। গাড়িত উঠছে, উঠার বাদে আস্তা গাড়ি ভরা মানুষ, সব বাদে খালি মানে ভিড়, একজন আর একজনর উপরে লটকিয়া ওলা উবাত। আর আমরার দেশর গাড়ি তো বুঝরায় না নি, ইতা অবস্থা সিরিয়াস ভাই, ইতা কিতা কইতা। তোমার হঠাৎ করি ফোন আইছে, ফোন আইতে বেটায় ফোন ধরছে, ধরিয়া কইছে, "এই তুই এক কাম কর, আত দুইওখান কাটিয়া রাখ, আত দুইওখান কাটিলা, আর আমি আইয়া গলা কাটিমু।" আর যেমনে কইছে ভাই, আস্তা বাসর মানুষ উদা, কই যে মানুষ দৌড়াইয়া, এখানে ড্রাইভার, হ্যান্ডেলম্যান, হক্কলটি গেছইন গি। বাদে দেখা যায় বেটা টেইলার, তার অ্যাসিস্ট্যান্টে কইছে আর কি, তুই না কাপড় সেলাই। কাপড় সেলাই করতো। আর এরা বুঝছে না, আসলে মানুষর জানর যে এক ডর। আতা কই ওবায়দি গরু আর কইলে দেখিও কিলা দৌড় দিন। এমনে তো যে সাহস মানুষর ভাই, আল্লাহ মারাত্মক। আর আমার এদিন খায়েশ অইছে রে বউ। কিতা খায়েশ অইছে, যদি আমার পুনর্জন্ম হয় আর কি। যদি আবার আই রে ভাই, আল্লাহর কাছে আন কইমু, বলে, আমার তেলচুরা বানাই এটা দুনিয়াত। কেনে রে ভাই, তেলচুরাত কিতা লাগে? বেটিন্তে ওলা ডর ডরাইন রে। ও, ভাই, আচ্ছা, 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 বুঝছি, বুঝছি, ওই, ওই, ওইখান আছে, এইখান আছে। এরে বাথরুমো গিয়া হামাইন না, তেলচুরা, আর তেলচুরা ইতা ওলা বেজাত রে বউ। ওলা উল্টাইয়াও যেমনে ঠেং দি ওলা ডাক আরম্ভ করে। ও, এদিন তোর মজার ঘটনা। আমার ফুয়ায়ও ডরায় তেলচুরা। তেলচুরা, এই কান্দিস না, তেলচুরা নিয়া যাইমু। এই তেলচুরা গেলে বড় ডর ডরায়। বেটিন্তে তো তেলচুরা ডরায়। এর লাগি বাবুরে তেলচুরা দি ডর দেখাইও না। এদিনকার ঘটনা, মজার ঘটনা। ও সপ্তাহ দিন আগে আমার বাসাত ইলেকট্রিকর একটা কাম, থুড়া এক কাম। আমার পরিচিত এগু আছে, ইয়া, ইলেকট্রিশিয়ান, হান্নান। আচ্ছা। হান্নানরে ফোন করি কইছি, "হান্নান, একটু আইস রে, আঞ্জাবাদে। আমি তো দিনো থাকি না, আঞ্জাবাদে আইস, একটু বাসাত কাম আছে।" এদিন বারছাইলাম, বাদর দিন বারছাইলাম, তিন দিন বারছাই, হান্নানর খবর নাই। হান্নান আইছে না? আইছে না। না, আমি মরছি, মনে ভুলি গেছে, ও তো কামো ব্যস্ত। 4 নম্বর দিন তারে কল দিলাম, "ও হান্নান, তুমি আইলা না রে, আমার তোমার লাগি বারছাই আর।" হান্নানে ওটা কর কিতা? হান্নানে কয় রে, কোন রাইতে? হান্নানে কর, "স্যার, আপনার বাসাত প্রত্যেক দিন তো আঞ্জাবাদে গিয়া কলিং বেল টিপি, আপনারা কেউ বারইন না, তাই আমি ফিরত আই। আমি বেটা ওকে ঠিক করার লাগি তোরে কইছিলাম আর কি।" ও, আচ্ছা, আচ্ছা, বুঝছি। এই ঘটনা আসলে লাভ নাই তো, ঘটনা শিক্ষণীয় বিষয় কিতা? বিষয় অইলো আপনারে যখন কেউরে কিচ্ছু কইবা, বালা করি কইবা। বুঝাইয়া কইবা। আপনে যদি তারে যদি কইতা, ইলেক্ট ওগু ঠিক করা লই আইবে, তে ঠিক অই গুড মারলা না, কল দিবা। বুঝছি, বুঝছি। আরে, আরেক ঘটনা আমার মনে অইছে। এ বেটার আছিল এক কামলা। কামলা ইগুরে যেখান কইয়া দে ওখান করে। অতিরিক্ত এখান কাম জীবনেও করে না। তারে কইলে, "এই পানি আন দে", ও দৌড় মারি পানি এক গ্লাস লইয়া আইবো। ইখানো যে ফ্রিজ এখান লাগাইতো তলে, ই খাসলত তার মাঝে নাই, পানি পানি লইয়া আইবো। তো একদিন খুব গুসা উঠছে মালিকর, উঠিয়া কইলে, "এক কাম কর রে বা, তোরে যেখান কই ওখান করস, অতিরিক্ত এখান কাম করস না।" একদিন বেটা খুব বেমার, আর ঘুম থাকি উঠিয়াউ কইছে, কামর পুয়ারে ডাক দিছে, কইছে, "কই রে, সুমন ও ভাই আয় চাইন।" ও সুমন দৌড়াইয়া বার অইছে। "জি, আপনার কিতা অইছে সাব, আপনার কিতা অইছে?" বুলে, "আমার তো বেটা মরণ আইছে, আমার তো দম যারগি, তুই তাড়াতাড়ি যা, গিয়া ডাক্তার লইয়া আয়।" ও হে গেছে ডাক্তারখানাত। ডাক্তারখানাত গেছে 7টার সময় বার অইয়া, আর রাইত মনে হয় 11টার সময় আইছে। ডাক্তারও আনছে আর লগে আরো মানুষ দুগু লইয়া আইছে। এখন ডাক্তারও আনছে আর লগে মানুষ দুগু আনছে, আনিয়া দেখা যায় যে বেটা অচেতন অই গেছে, মনে হয় ডায়াবেটিস অই গেছে, ইতা নীল অই যায় তো। আর ডায়াবেটিস নীল অই গেলেও লাগে মানুষ মরি গেছে রে ভাই। এখন ডায়াবেটিস ইতা বড় মারাত্মক। আর ডায়াবেটিস অইতো না নি, হকলতাত বেজাল, সবতাত বেজাল। লাল শাকও পর্যন্ত দেখছি রং ফুরাইয়া অটা খাবার আমরা রে। কিতা খাইরাম রে ভাই। হায় রে হায়, ইতা কইয়া, ইতা দুখ তুলাইও না আমারে, বুঝছো না নি? কলা, আইজকে দেখো কাঁচা কলা, দুম কাঁচা কলা, কালা কলা। অউ কলারে কিতা দি যে ধূপ দে, আর আখতা দেখলাম, ওলা পানি কত ফুটা লই ওলা ছিটা মারলো। বুঝছো না নি? বাদর দিন গিয়া দেখা যায় সবটি লাল অই গেছে কলা। এখন আমি জিনিসটা চিন্তা করলাম যে যদি কুনু বাইচ্চা হুরুতারে নিয়া ইনো থোয়া অয়, আর ইলা পানির ছিটা দেওয়া অয়, তে বাদর দিন ইগু এক 80 বছরর বুড়া বেটা অইয়া বার অইবো। এখন 11টার সময় আইয়া দেখে বেটা তো যায় যায় অবস্থা, ডায়াবেটিস হকলতা নীল অইয়া বেটা মরি যারগি। ও উঠিয়া কইলো, "সুমন, আইছত নি রে?" সুমনে কইলো, "আইছি, অউ ডাক্তার আনছি।" বুলে, "অত দেরি করলে কেনে?" বুলে, "গিয়াউ ডাক্তার পাইলিছি। পাইয়া আর অউ যে দুইজন মানুষ দেখরা উবাত, এরারে তুকাইতে একটু লেট অই গেছে।" অ্যাসিস্ট্যান্ট। ও, হেরারে, না, না, হেরারে তুই তুকাইতে কিতা লাগে? বুলে, "না, হেরারে তুকাইলাম অউ কারণে। ডাক্তার আনছি, কই যদি আপনার যদি বেমার উমার কমে না, যদি মারা যায়, তে এরা কবর খুঁড়তে পারে।" কবর খুঁড়া লাগলে। তে ঘটনা অইলো, হে অউ কথাউ কর যে আমি ডাক্তারও আনছি আর এক্সট্রা মানুষ আরো দুইজন লইয়া আইছে কষ্ট করি আছে। আপনারা যদি মরি যাইন যদি তে একটা দুঃখ রইবো, সুমনে কুনুদিন দুই কাম করছে না। যেটা কই ওটা একটাউ করে। অউ এর লাগি আইজ দুখান করিলাম, ডাক্তারও আনলাম, কবর খুদরাও আনলাম। তো ওগু দেখতাই কইছিলাম, ও বালা করে ইগু কিতা রে বাবা, ইগু কিতা? একটু ইয়ে আছে, ইগু বিশেষ কিছু আছে, একটু দেখো চাই, দেখিয়া বা ইয়ে করে কিছু পাওনি। কিতা আছে? ইগু তো ভাই, আমি বিশ্বাস করো, আমি তো কুনটাও তুকাইয়া পাইয়ার না, আর ইংরেজি লেখা কিতা? ইংলিশর উপরে থাকি তো ওদিন থাকি বিশ্বাস উঠি গেছে। যেদিন দেখছি সাইকোলজি বানানোর মাঝে এসও নাই, সিও নাই, পিছে চলো যাই, পিছে চলো যাই। ওদিন থাকি আমার বিশ্বাস উঠি গেছে। ইটা ইংলিশ লেখা রে, ও কিতা আমি বুঝবাই না। কি কোনি? ইগু তো আর আলাদা কুনু বৈশিষ্ট্য নাই, ইগু তো ওলা দেখিয়ার, ওলা দেখিয়ার, ইগু তো একদিন অইছে কিতা রে ভাই, ওলা দুপুর বেলা বাসাত আইছে, নাকে মুখে টায়ার্ড অইয়া। আচ্ছা, আচ্ছা। বাথরুমো গিয়া বইছি, বওয়ার লগে লগে ইগু কমোডর তলে। অগুনি, দেখো স্যার, তো কমোডর তলে। যাই, হুরুতা হুরুতা বাসাত। বউয়ে গেছে লাইন শুরু করে, একটু আগে কল। ও, ইতা বালা লাগে না, বিয়া দি সেগিয়ে পড়ছি রে। কেনে? ও তো খালি রেডিও ফুর্তি না, বিয়া তো, বিয়া শাদি তো করতা। মানুষ তো দুই প্রকার, জীবিত, বিবাহিত। জীবিত, বিবাহিত। কেউ কেউ আছে জীবিত, কেউ বিবাহিত। চলো, এই গরমও লাগে, রাইস। চ্যানেল সিলেটের একটি প্রযোজনা।